새벽 4시. 아직 달도 울지 않은 시각, 한 여인이 칼을 들었습니다. 손이 떨렸습니다. 그러나 멈추지 않았습니다. 서걱. 길게 흘러내리던 머리칼이 차가운 흘바닥 위로 떨어졌습니다. 거울 속에 낯선 얼굴이 서 있었습니다. 여인도 그렇다고 온전한 소년도 아닌 그 어딘가에 걸쳐 있는 얼굴. 등 뒤에서 어린 목소리가 흔들렸습니다. 누님. 여인은 거울에서 눈을 떼지 않은 채 말했습니다. 이제 그 이름은 없다. 조선 신분과 이름이 곧 목숨이던 시절. 한 여인이 스스로 자신을 지웠습니다. 살기 위해서가 아니었습니다. 지켜야 할 단 한 사람을 위해서였습니다. 그리고 그 선택은 두 사람의 삶을 완전히 뒤바꿔 놓았습니다. 오늘 이야기 예사롭지 않죠? 이런 조선 이야기 좋아하신다면 구독이랑 좋아요 한 번씩만 눌러주세요. 그럼 처음부터 시작할게요. 비 냄새가 낮게 깔리던 저녁이었습니다. 장터 끝자락, 허름한 방 한 칸. 스물셋 연화는 아버지의 빈 책상 앞에 서 있었습니다. 이상했습니다. 벼루의 물기가 남아 있었습니다. 붓끝 먹도 아직 마르지 않았습니다. 금방까지 누군가 앉아서 무언가를 쓰고 있었다는 뜻이었습니다. 그런데 사람도 없고 장부도 없었습니다. 여러 권이 아닙니다. 딱 한 권. 가죽으로 표지를 덧댄 아버지가 평생 손에서 놓지 않던 그 장부만 사라져 있었습니다. 연화의 아버지는 장터 인근 큰 상단에서 거래를 기록하는 장부 관리인이었습니다. 변변한 벼슬도 땅도 없었지만 숫자 하나 틀리지 않는다는 신뢰 하나로 20년을 버텨온 사람이었습니다. 그 사람이 사흘 전부터 보이지 않았습니다. 처음엔 심부름을 간 줄 알았습니다. 하루가 지나도 오지 않았습니다. 이틀째엔 혹시 아픈 건 아닐까 싶었습니다. 사흘째 되던 날, 연화는 더 이상 스스로를 안심시킬 수가 없었습니다. 그리고 그 저녁 문이 울렸습니다. 쾅쾅쾅. 경첩이 뽑힐 것 같은 기세였습니다. 연화야, 장부 내놓아라. 낮고 두꺼운 목소리. 연화는 알고 있었습니다. 상단 객주 패거리였습니다. 돈줄을 쥐고 장터 절반을 소나기에 넣은 자들이었습니다. 연화는 문 앞에 서서 숨을 골랐습니다. 무슨 장부 말씀이십니까? 모른 척하지 마라. 내 아비가 숨겨놓은 것 우리가 모를 것 같으냐. 연화의 심장이 내려앉았습니다. 아버지의 장부는 두 종류였습니다. 세상에 보이는 장부 깔끔하게 정리된 상단 윗선에 보고되는 장부. 그리고 진짜 장부. 수년에 걸쳐 상단 고위 상인들이 물건을 빼돌리고 숫자를 조작한 내역이 빠짐없이 적힌 세상에 드러나면 모든 것이 무너질 그 장부. 아버지는 알고 있었던 겁니다. 그리고 증거를 남겼습니다. 그 때문에 사라진 겁니다. 없습니다. 저는 아는 것이 없습니다. 연화야. 목소리가 낮아졌습니다. 오히려 더 무서웠습니다. 우리가 원하는 건 돈이 아니야. 장부만 넘기면 너도 살고 내 옆에 있는 그 아이도 산다. 연화는 그 순간 뒤를 돌아보았습니다. 방 구석 장작더미 뒤에 10살 단우가 숨을 죽이고 앉아 있었습니다. 눈만 크게 뜬 채, 손을 꽉 쥔 채, 소리 하나 내지 않고. 단우는 연화 아버지가 3년 전 장터에서 데려온 아이였습니다. 부모도 연고도 없는 굶어서 쓰러져 있던 아이를 연화가 제 동생처럼 곁에 두었습니다. 이제 세상에 이 둘뿐이었습니다.
저 아이 이름까지 알고 있다. 연화는 손끝이 식어가는 것을 느꼈습니다. 자신이 사라져야 단우가 산다. 문 너머 발소리가 천천히 멀어졌습니다. 오늘 밤은 물러난 것이었습니다. 내일은 장담할 수 없었습니다. 연화는 그날 밤 오래 앉아 있었습니다. 울지 않았습니다. 조선에서 여자 혼자 버틸 수 있는 방법, 쫓기는 몸이 숨을 수 있는 방법, 그리고 단우를 살릴 수 있는 방법을 하나씩 헤아렸습니다. 새벽이 되어서야 일어났습니다. 손에 칼을 들었습니다. 서걱. 소리는 짧았습니다. 그러나 바닥에 떨어진 머리칼은 길었습니다. 연화가 태어나서 한 번도 자른 적 없는 허리까지 내려오던 머리였습니다. 거울 속에 낯선 얼굴이 서 있었습니다. 뺨은 여전히 둥그렇고 눈매는 여전히 부드러웠습니다. 그러나 잘린 머리칼 아래 드러난 목선과 귀밑이 낯설었습니다. 여인도 소년도 아닌 그 경계 어딘가에 서 있는 얼굴. 등 뒤에서 단우의 숨소리가 흔들렸습니다. 누님. 연화는 거울에서 눈을 떼지 않았습니다. 이제 그 이름은 없다. 단우가 입술을 달싹였습니다. 말이 나오지 않았습니다. 형이라고 불러. 알겠나? 대답해야지. 단우는 고개를 숙였습니다. 눈물이 떨어졌습니다. 소리는 없었습니다. 연화는 그 모습을 보지 않으려고 고개를 돌렸습니다. 보면 흔들릴 것 같았기 때문입니다. 다음 날 새벽, 연화는 아버지의 낡은 배잠방이를 입었습니다. 허리를 동여매고 갓을 눌렀었습니다. 걸음걸이를 바꿨습니다. 어깨를 펴고 발을 넓게 딛고 시선을 내리깔지 않았습니다. 조선에서 여자가 살아남을 수 있는 방법은 많지 않았습니다. 그러나 남자라면 달랐습니다. 이름 없는 남자, 몸 쓰는 일이라면 가리지 않는 남자는 어디서든 하루치 밥을 구할 수 있었습니다. 연화가 찾아간 곳은 장터 안쪽 큰 상단이었습니다. 객주 패거리와 얽힌 바로 그 상단이었습니다. 연화는 알고 있었습니다. 가장 위험한 곳이 오히려 가장 안전할 수 있다는 것을. 쫓는 자들은 설마 제 발로 걸어 들어올 것이라 생각하지 못할 테니까요. 상단 마당에 들어서자 중년 남자가 연화를 위아래로 훑었습니다. 상단 살림을 관리하는 마름이었습니다. 마구간 일 할 수 있나? 할 수 있습니다. 힘은 되나? 말 한 필 부리는 게 쉬운 일이 아닌데. 해보겠습니다. 마름이 코웃음을 쳤습니다. 약해 빠진 것이. 그래도 당장 사람이 모자라니 쓸모없으면 그날로 쫓겨나는 거 알고 들어오는 거지. 알겠습니다. 그렇게 연화는 상단 마구간 일꾼이 되었습니다. 이름은 연이라 했습니다. 성도 없는 장부에 적히지 않는 이름이었습니다. 문제는 단우였습니다. 상단 안에 아이를 들일 방법이 없었습니다. 그렇다고 혼자 바깥에 둘 수도 없었습니다. 객주 패거리가 연화를 찾지 못하면 단우를 건드릴 수도 있었습니다. 연화는 상단 창고 귀퉁이를 살폈습니다. 장작 더미가 쌓인 구석, 나무와 나무 사이에 좁은 빈 공간이 있었습니다. 사람 하나 웅크리면 들어갈 수 있는 크기였습니다. 바람은 막혔고 지붕 처마가 비를 가렸습니다. 연화는 단우를 데려왔습니다. 여기서 살아야 한다. 단우는 말없이 그 안으로 들어갔습니다. 무릎을 품에 안고 앉으면 딱 맞는 공간이었습니다. 소리 내면 안 된다. 낮에는 절대 나오면 안 된다. 내가 밤에 밥 가져올 테니까. 단우가 고개를 끄덕였습니다.
연화는 돌아서려다 멈췄습니다. 무섭냐? 단우가 잠시 있다가 대답했습니다. 형은요? 연화는 대답하지 않았습니다. 대신 장작을 몇 개 당겨서 입구를 가렸습니다. 그렇게 세상에서 가장 작은 집이 생겼습니다. 낮에는 연화가 마구간에서 말똥을 쳤습니다. 짐을 날랐습니다. 무거운 것을 들었습니다. 손이 트고 어깨가 쑤셨습니다. 그러나 내색하지 않았습니다. 쓸모없다는 소리를 들으면 쫓겨났습니다. 쫓겨나면 단우와 함께 거리로 나가야 했습니다. 그것만은 안 됐습니다. 밤이 되면 연화는 몰래 부엌 구석에서 식은 밥을 손에 쥐고 창고로 갔습니다. 장작 더미를 살짝 밀면 단우가 기다리고 있었습니다. 말이 많지 않았습니다. 먹고 서로의 체온을 느끼고 날이 밝기 전에 헤어졌습니다. 그게 전부였습니다. 그것으로 충분했습니다. 그러나 연화는 몰랐습니다. 낮 동안 혼자 어둠 속에 앉아 있는 단우가 가만히 있지 않았다는 것을. 단우는 심심하지 않았습니다. 정확히는 심심할 틈이 없었습니다. 장작더미 틈새로 세상이 들어왔습니다. 상단 마당은 하루도 조용한 날이 없었습니다. 새벽부터 밤까지 사람이 오고 갔습니다. 짐꾼들이 소리쳤고 상인들이 흥정했고 마름이 고함을 질렀습니다. 말발굽 소리, 동전 세는 소리, 저울 위에 쌀이 쏟아지는 소리. 단우는 그것을 전부 들었습니다. 처음엔 그냥 소리였습니다. 그러나 사흘이 지나자 패턴이 보이기 시작했습니다. 어떤 소리 다음엔 반드시 다른 소리가 따라왔습니다. 짐이 들어오는 소리 다음엔 숫자를 읽는 목소리가 왔습니다. 숫자 다음엔 동전 소리가 왔습니다. 단우는 그것을 머릿속에 쌓았습니다. 저울 소리가 2번 났다. 그러면 2번 거래가 일어난 것이다. 그런데 동전 소리는 3번 났다. 왜 3번이지? 단우는 무릎을 끌어안고 어둠 속에서 계속 생각했습니다. 연화는 처음에 눈치채지 못했습니다. 밤에 밥을 가져가면 단우는 늘 그 자리에 그 자세로 앉아 있었습니다. 별일 없었냐고 물으면 고개를 끄덕였습니다. 연화는 안심하고 돌아왔습니다. 그러던 어느 날 밤이었습니다. 연화가 밥을 내밀자 단우가 받으면서 불쑥 말했습니다. 형, 오늘 오후에 쌀 거래 있었지? 연화가 굳었습니다. 어떻게 알았어? 저울 소리 났어. 그런데 이상해. 단우는 밥을 한술 떠먹으면서 계속 말했습니다. 쌀 들어오는 소리가 4번이었는데 숫자 있는 소리는 3번밖에 안 났어. 1번이 빠진 거야. 연화는 잠시 말이 없었습니다. 그날 오후 마당에서 있었던 일을 떠올렸습니다. 쌀 4가마가 들어온 것, 장부 관리인이 3가마만 적은 것. 연화는 그냥 지나쳤습니다. 자신과 상관없는 일이었으니까요. 그런데 단우는 소리만으로 그것을 짚어냈습니다. 보지도 않고 어떻게 계속 들었어. 매일. 단우가 담담하게 말했습니다. 소리가 다 달라. 가만히 하나랑 2개가 쌓이는 소리가 달라. 동전 10잎이랑 20잎 세는 속도가 달라. 그냥 들으면 돼. 그날부터 연화는 단우를 다르게 보기 시작했습니다. 이 아이는 책도 없고 붓도 없고 종이도 없었습니다. 스승도 없었습니다. 글을 배운 적도 제대로 없었습니다. 그러나 세상의 규칙을 읽고 있었습니다. 숫자가 어떻게 움직이는지, 거래가 어떤 흐름으로 이어지는지, 글보다 먼저
소리로 익히고 있었습니다. 연화는 그날 밤 마당에서 주운 나뭇가지 하나를 단우에게 건넸습니다. 흙바닥에 써봐. 오늘 들은 숫자. 단우는 잠시 머뭇거렸습니다. 그러다 나뭇가지를 쥐고 바닥에 긁었습니다. 삐뚤었습니다. 획이 고르지 않았습니다. 그러나 숫자는 맞았습니다. 연화는 그것을 보며 아무 말도 하지 않았습니다. 대신 다음 날 밤, 연화는 상단 창고에서 쓰다 버린 종이, 조각을 몇 장 주워왔습니다. 먹이 다른 붓한 자루도 함께였습니다. 이것 써. 오늘 들은 것 전부. 단우의 눈이 커졌습니다. 그날부터 단우는 매일 밤종이 위에 숫자를 적었습니다. 들은 것을 기억하고 기억한 것을 문장으로 만들었습니다. 처음엔 숫자만이었는데 차츰 흐름이 생겼습니다. 언제 무엇이 들어왔고 얼마에 나갔고 어디서 소리가 어긋났는지. 장부였습니다. 아무도 시키지 않았는데 단우는 혼자 장부를 만들고 있었습니다. 그렇게 2달이 흘렀습니다. 연화의 손은 굳은 살이 박였습니다. 단우의 종이는 쌓여갔습니다. 두 사람은 버티고 있었습니다. 그러나 오래 숨은 것은 반드시 들키는 법이었습니다. 문제는 단우의 목소리였습니다. 어느 날 밤 상단 창고 안 주인이 장부를 확인하러 창고 쪽으로 걸어오고 있었습니다. 연화는 그것을 몰랐습니다. 단우도 몰랐습니다. 단우는 그날따라 숫자가 머릿속에서 맴돌았습니다. 낮에 들은 거래 소리 중에 맞지 않는 부분이 있었습니다. 참다 혼잣말처럼 중얼거렸습니다. 올해 곡물 수량이 안 맞는데 정적이 흘렀습니다. 발소리가 멈췄습니다. 단우는 그제야 깨달았습니다. 입을 틀어 막았습니다. 그러나 이미 늦었습니다. 장작더미가 천천히 거쳤습니다. 장작더미가 거치는 순간 단우는 눈을 감았습니다. 빛이 들어왔습니다. 2달 만에 보는 낮의 빛이었습니다. 눈이 따가웠습니다. 그러나 그것보다 더 아픈 것은 눈앞에 서 있는 사람의 표정이었습니다. 상단 안주인이었습니다. 40줄의 여인, 살림을 철저히 쥐고 있는 사람이었습니다. 상단 주인 도진의 아내였고 실질적으로 안살림을 움직이는 사람이었습니다. 낭비를 용납하지 않았고 약속을 어기는 것도 용납하지 않았습니다. 그 눈이 단우를 내려다보고 있었습니다. 그러다 천천히 시선이 올라갔습니다. 창고 쪽에서 뛰어오는 연화를 향해. 연화는 달려오다 안주인의 눈과 마주치자 그 자리에 섰습니다. 변명할 말이 없었습니다. 할 수도 없었습니다. 안주인은 오래 말이 없었습니다. 단우를 보고 연화를 보고 다시 단우 옆에 쌓인 종이 조각들을 보았습니다. 빽빽하게 숫자가 적힌 종이들이었습니다. 그러나 그것을 집어들지는 않았습니다. 나가거라. 단 3글자였습니다. 약속을 어겼으니 더 볼 것도 없다. 비가 내리고 있었습니다. 장터 밖 흘길 연화와 단우는 나란히 서 있었습니다. 가진 것이라곤 연화의 몸에 걸친 옷과 단우가 품에 꼭 쥔 종이 뭉치뿐이었습니다. 빗물이 금세 옷을 적셨습니다. 단우의 어깨가 떨렸습니다. 추위인지 두려움인지 알 수 없었습니다. 연화는 단우 앞에 쭈그려 앉았습니다. 젖은 흙이 무릎에 닿았습니다. 춥냐? 단우가 고개를 끄덕였습니다. 연화는 아무 말 없이 단우를 끌어안았습니다. 자신도 떨리고 있었습니다. 그러나 품 안에서
단우가 조금씩 떨림을 멈추는 것을 느꼈습니다. 미안하다. 단우의 목소리가 품 안에서 울렸습니다. 내가 말을 해버려서. 연화는 대답하지 않았습니다. 괜찮다고 말하면 거짓이었습니다. 그렇다고 내 잘못이라고 할 수도 없었습니다. 한참 만에 연화가 말했습니다. 괜찮다. 내가 있다. 그 말이 전부였습니다. 문제는 그 다음이었습니다. 갈 곳이 없었습니다. 객주 패거리는 아직 연화를 찾고 있을 터였습니다. 아버지의 행방도 여전히 몰랐습니다. 장부도 없었습니다. 돈도 없었습니다. 아는 사람도 없었습니다. 연화는 단우를 처마 밑에 앉혀두고 빗속에 서서 생각했습니다. 몸이 한계에 가까웠습니다. 2달간 마구간 일을 하면서 쌓인 피로가 빗속에서 한꺼번에 밀려오는 것 같았습니다. 어깨가 무거웠고 발이 감각을 잃어가고 있었습니다. 하룻밤만 버티면 된다. 내일 아침에 다시 생각하자. 그러나 하룻밤을 버틸 곳조차 없었습니다. 그때였습니다. 장터 쪽에서 기름종이 우산을 쓴 사람이 걸어왔습니다. 나이는 50 가까이 되어 보였습니다. 마른 체형의 낡은 도포를 입었는데 허름해 보이면서도 걸음걸이가 단정했습니다. 손에는 책꾸러미를 들고 있었습니다. 그 사람이 처마 밑을 지나치다 멈췄습니다. 단우를 보았습니다. 비를 맞고 서 있는 연화를 보았습니다. 그러다 단우가 품에 꼭 쥐고 있는 종이 뭉치를 보았습니다. 그게 뭔가? 단우는 대답하지 않았습니다. 연화 쪽을 힐끗 보았습니다. 낯선 사람이었습니다. 섣불리 말을 섞으면 안 됐습니다. 그러나 그 사람은 물러서지 않고 단우 앞에 쭈그려 앉았습니다. 눈높이를 맞췄습니다. 보여주겠나? 그 종이. 단우는 잠시 망설였습니다. 그러다 천천히 종이 뭉치를 내밀었습니다. 남자는 종이를 받아 펼쳤습니다. 1장, 2장. 빽빽하게 적힌 숫자들을 읽어 내려갔습니다. 표정이 바뀌지 않았습니다. 그러나 읽는 속도가 점점 느려졌습니다. 한참 후 남자가 단우를 바라보았습니다. 내가 직접 썼나? 예. 누가 가르쳐 줬나? 아무도요. 남자는 다시 종이를 보았습니다. 그러다 연화를 올려다보았습니다. 이 아이 어미냐 아비냐? 연화가 낮게 대답했습니다. 형이라 하면 됩니다. 남자는 고개를 끄덕이더니 천천히 일어났습니다. 나는 유서라 한다. 이 장터 안쪽에서 서책방을 하고 있어. 그는 종이 뭉치를 단우에게 돌려주면서 말했습니다. 내일 아침 상단의 주인 도진에게 할 말이 있으면 나를 찾아오게. 그리고 아무 설명 없이 돌아섰습니다. 연화는 그 뒷모습을 보았습니다. 믿어야 할지 몰랐습니다. 세상에 이유 없이 손 내미는 사람은 없었습니다. 그러나 지금 당장 다른 선택지도 없었습니다. 단우가 연화의 옷자락을 살짝 잡았습니다. 형, 저 사람 나쁜 사람 아닌 것 같아. 왜? 종이 읽을 때 손이 안 떨렸어. 숫자 알아보는 사람이었어. 연화는 단우를 내려다보았습니다. 글보다 먼저 사람을 읽는 아이. 그날 밤 2사람은 처마 밑에서 서로를 기대고 앉아 밤을 버텼습니다. 빗소리가 오래 이어졌습니다. 연화의 몸은 한계였습니다. 열이 오르기 시작했습니다. 그러나 단우가 곁에 있는 한 눈을 감을 수 없었습니다. 다음 날 아침이었습니다. 연화는 눈을 뜨지 못했습니다.
열이 올랐습니다. 밤새 빗속에서 버틴 몸이 결국 무너졌습니다. 숨을 쉴 때마다 가슴이 욱신거렸고 손발이 제대로 움직이지 않았습니다. 단우는 연화의 이마에 손을 얹었습니다. 뜨거웠습니다. 형, 일어나. 대답이 없었습니다. 단우는 처마 끝을 내다보았습니다. 비는 그쳐 있었습니다. 장터가 다시 움직이기 시작하는 소리가 들렸습니다. 발소리, 수레소리, 아침을 여는 상인들의 목소리. 단우는 연화의 얼굴을 다시 내려다보았습니다. 2달 동안 매일 밥을 가져다 준 사람이었습니다. 무거운 짐을 지면서도 내색 한 번 하지 않은 사람이었습니다. 자신의 이름을 지우고도 흔들리지 않은 사람이었습니다. 지금 그 사람이 이 자리에 쓰러져 있었습니다. 단우는 종이 뭉치를 품에 넣고 일어섰습니다. 10살이었습니다. 서책방은 장터 안쪽 골목에 있었습니다. 낡은 나무 간판, 열린 문 사이로 책 냄새가 흘러나왔습니다. 단우는 문 앞에 잠시 섰다가 안으로 들어갔습니다. 유서는 이미 자리에 앉아 있었습니다. 마치 기다리고 있었던 것처럼. 왔군. 단우는 고개를 숙였습니다. 형이 아파서 혼자 왔습니다. 유서는 단우를 한참 보았습니다. 그러다 일어나서 뒤쪽 찬장을 열었습니다. 약 봉지 하나를 꺼내 단우에게 건넸습니다. 먼저 이걸 가져다 써라. 단우가 눈을 깜빡였습니다. 값은요. 나중에 갚으면 된다. 단우는 약봉지를 받아 품에 넣었습니다. 그러다 망설이다 말했습니다. 저 상단에 들어가고 싶습니다. 유서가 천천히 고개를 끄덕였습니다. 알고 있다. 그래서 어제 찾아오라 한 것이고. 유서와 도지는 오래된 사이였습니다. 도지는 상단을 키우는데 평생을 쏟은 사람이었습니다. 의심이 많고 결정이 빠른 사람이기도 했습니다. 함부로 사람을 들이지 않았고 한 번 내친 사람은 다시 보지 않는 것으로 알려져 있었습니다. 유서가 그 도진 앞에 단우를 데려갔습니다. 도지는 단우를 보더니 눈살을 찌푸렸습니다. 이 아이가 그 창고에 숨어 있던 아이라고? 그렇소. 쫓아낸 아이를 다시 들이라는 소리요? 유서는 대답 대신 단우의 종이 뭉치를 탁자 위에 놓았습니다. 도진이 내려다보았습니다. 집어 들었습니다. 첫 장을 넘겼습니다. 2번째 장, 3번째 장. 방 안이 조용해졌습니다. 도진의 손이 느려졌습니다. 한 장을 다시 들었습니다. 눈이 좁아졌습니다. 그 안에 적힌 숫자와 흐름을 다시 읽었습니다. 한참 후 도진이 단우를 바라보았습니다. 이걸 내가 혼자 썼나? 예. 어디서 배웠나? 듣고 썼습니다. 도진은 잠시 말이 없었습니다. 그러다 천천히 말했습니다. 저 아이 장부를 살릴 손이다. 그날부터 단우는 상단 장부방에 앉았습니다. 처음으로 제대로 된 붓을 잡았습니다. 처음으로 반듯한 종이를 받았습니다. 벼루에 먹을 갈았습니다. 향이 달랐습니다. 클바닥에 나뭇가지로 긁던 것과는 완전히 다른 느낌이었습니다. 단우는 붓을 쥔 채 잠시 가만히 있었습니다. 옆에서 상단 장부 관리인이 말했습니다. 왜 그러나? 쓸 줄 모르나? 압니다. 단우는 붓을 내렸습니다. 삐뚤지 않았습니다. 느리지도 않았습니다. 숫자가 줄을 맞추며 이어졌습니다. 장부 관리인이 입을 다물었습니다. 연화는 사흘 만에 열이 내렸습니다. 눈을 뜨니
서책방 한켠에 누워 있었습니다. 단우가 옆에 쪼그리고 앉아 있었습니다. 여기가 어디야? 유서 어른 서책방이야. 내가 데려온 거야? 단우가 고개를 끄덕였습니다. 연화는 천장을 보다가 낮게 말했습니다. 장단은? 나 다시 들어갔어. 연화가 단우를 보았습니다. 혼자서. 응. 연화는 한동안 말이 없었습니다. 그러다 눈을 감았습니다. 눈가가 잠깐 일그러졌다가 펴졌습니다. 잘했다. 그 말 한마디뿐이었습니다. 단우는 장부방에 앉아 매일 숫자를 썼습니다. 그러나 닷새째 되던 날, 단우의 붓이 멈췄습니다. 장부를 앞에서부터 다시 읽던 중이었습니다. 올해 것만이 아니라 지난 3년치 장부를 처음부터 훑고 있었는데 어느 지점에서 손가락이 멈췄습니다. 거래는 있었습니다. 그런데 기록이 없었습니다. 빠진 것이 아니었습니다. 지운 흔적도 없었습니다. 처음부터 쓰지 않은 것처럼 깔끔하게 그 줄만 존재하지 않았습니다. 한 번이 아니었습니다. 찾으면 찾을수록 나왔습니다. 단우는 붓을 내려놓고 창밖을 보았습니다. 마당에서 연화가 짐을 나르고 있었습니다. 열이 다 내리지도 않은 몸으로 다시 일을 시작한 연화였습니다. 단우는 다시 장부를 내려다보았습니다. 없는 줄이 아니다. 숨긴 줄이다. 단우는 아무에게도 말하지 않았습니다. 처음에는 확신이 없었습니다. 10살짜리 아이가 3년치 장부를 보고 뭔가 이상하다고 말한다면 아무도 듣지 않을 것이었습니다. 오히려 쫓겨날 수도 있었습니다. 단우는 혼자 파고들었습니다. 밤에 연화가 잠든 후 장부방에 혼자 앉아 촛불 하나를 켜두고 장부를 폈습니다. 처음부터 다시 천천히 숫자를 읽는 것이 아니었습니다. 흐름을 읽었습니다. 물건이 들어오면 반드시 나가야 했습니다. 나간 물건은 반드시 돈이 되어야 했습니다. 돈은 반드시 어딘가에 쌓여야 했습니다. 그 흐름이 끊기는 지점이 있다면 그 사이에 무언가 빠져나간 것이었습니다. 단우는 종이를 새로 꺼냈습니다. 들어온 것을 적었습니다. 나간 것을 적었습니다. 그리고 그 차이를 적었습니다. 첫째 날 밤에는 숫자 3개가 맞지 않았습니다. 둘째 날 밤에는 5개가 맞지 않았습니다. 셋째 날 밤이 되자 단우는 붓을 내려놓았습니다. 맞지 않는 숫자가 아니었습니다. 맞지 않는 해가 있었습니다. 3년이었습니다. 적어도 3년 전부터 상단의 재물이 조금씩 새고 있었습니다. 한 번에 많이 빠져나간 것이 아니었습니다. 그랬다면 벌써 들켰을 것입니다. 교묘했습니다. 한 번에 쌀 1가마, 다음 달에 포목 2필, 그 다음엔 동전 몇 냥, 티가 나지 않을 만큼만, 그러나 꾸준하게 쌓이면 어마어마한 액수였습니다. 단우는 그것을 숫자로 정리했습니다. 총액을 계산하자 손이 멈췄습니다. 이걸 어떻게 혼자 다 빼돌렸지? 그러다 단우는 다른 것을 보았습니다. 빠져나가는 날짜에 규칙이 있었습니다. 매달 초하루와 보름 사이, 장이 크게 서는 날, 상단 주인 도진이 바깥 거래처를 돌러 나가는 날과 정확히 겹쳤습니다. 그리고 그 날짜에는 항상 같은 사람이 장부를 썼습니다. 회계 담당 100만 필이었습니다. 100만 필은 상단에서 가장 오래된 사람이었습니다. 20년 전부터 도진 곁에서 숫자를 관리해온 사람이었습니다. 도진이 신뢰하는 몇 안 되는 사람 중 하나였습니다.
나이는 50 중반, 말수가 적고 단정했습니다. 장부 글씨가 반듯하기로 상단 안에서 소문이 났습니다. 아무도 의심하지 않았습니다. 의심할 이유가 없었습니다. 오래된 사람이었으니까요. 믿어온 사람이었으니까요. 그러나 단우의 눈에는 달리 보였습니다. 장부를 오래 쓴 사람은 숨기는 법도 잘 알았습니다. 그러나 아무리 잘 숨겨도 숫자의 흐름은 거짓말을 하지 않았습니다. 들어온 것과 나간 것의 차이는 반드시 어딘가에 남았습니다. 단우는 열흘에 걸쳐 그 흔적을 전부 정리했습니다. 종이 12장이었습니다. 연도별 날짜, 품목, 수량 빠져나간 양, 추정 금액. 빠짐없이 적었습니다. 어디서 어떻게 장부가 조작되었는지, 어느 날짜에 누가 기록을 담당했는지. 마지막 장에는 이렇게 썼습니다. 기록한 자 100만 필. 누락된 거래 총 47건. 추정 재물 손실. 단우는 붓을 잠시 멈췄습니다. 그리고 숫자를 적었습니다. 다음 날 아침 단우는 연화를 찾아갔습니다. 마구간 옆에서 짐을 정리하던 연화가 단우를 보자 눈살을 찌푸렸습니다. 장부방에 있어야 할 시간 아닌가. 형, 잠깐만. 단우는 품에서 종이 뭉치를 꺼냈습니다. 연화가 받아 펼쳤습니다. 한 장을 읽고 멈췄습니다. 두 번째 장, 세 번째 장. 연화의 표정이 굳었습니다. 이게 열흘 걸렸어. 연화는 마지막 장을 읽었습니다. 숫자를 보았습니다. 한동안 말이 없었습니다. 단우야. 응. 이거 확실한 거야? 응. 틀림없어? 단우가 연화를 똑바로 바라보았습니다. 숫자는 거짓말 안 해. 연화는 종이를 돌돌 말아 쥐었습니다. 그리고 아무 말 없이 장부방 쪽으로 걸었습니다. 단우가 따라갔습니다. 도지는 처음에 믿지 않았습니다. 종이를 받아 펼쳤을 때 표정이 바뀌지 않았습니다. 오히려 단우를 보는 눈에 경계가 실렸습니다. 10살짜리가 뭘 안다고. 직접 확인해 보시면 됩니다. 연화가 낮게 말했습니다. 장부 원본과 이 종이를 대조해 보십시오. 날짜 하나하나 전부. 도지는 잠시 있다가 장부를 가져오게 했습니다. 방 안이 조용해졌습니다. 도진이 장부를 폈습니다. 단우의 종이와 번갈아 보았습니다. 한 줄, 두 줄, 세 줄. 얼굴빛이 달라졌습니다. 5줄째에서 도지는 손을 멈췄습니다. 그 자리에서 100만 필을 불렀습니다. 100만 필이 들어오는 순간 눈이 흔들렸습니다. 탁자 위에 놓인 장부와 단우의 종이를 보았을 때였습니다. 그러나 이내 태연한 척 자리에 앉았습니다. 무슨 일이십니까? 도지는 아무 말 없이 단우의 종이를 밀었습니다. 100만 필이 내려다보았습니다. 침묵이 흘렀습니다. 이 아이가 장부를 잘못 읽은 것입니다. 아직 어려서. 3년 전 8월 보름. 단우가 말했습니다. 100만 필이 단우를 보았습니다. 그날 포목 15필 들어왔습니다. 장부에는 12필로 적혀 있습니다. 나머지 3필은 어디로 갔습니까? 100만 필의 손이 아주 잠깐 떨렸습니다. 2년 전 10월 초하루. 쌀 6가마 들어왔습니다. 장부에는 5가마입니다. 단우는 멈추지 않았습니다. 그 전달도, 그 다음 달도 조금씩입니다. 그러나 3년을 더하면 단우는 마지막 종이를 탁자 위에 놓았습니다.
백만필은 아무 말도 하지 않았습니다. 방 안이 완전히 조용해졌습니다. 그 침묵이 자백이었습니다. 도지는 오래 앉아 있었습니다. 20년을 믿어온 사람이었습니다. 그것이 한꺼번에 무너지는데 걸린 시간은 10살짜리 아이가 종이 12장을 읽는 시간이었습니다. 한참 후 도진이 단우를 바라보았습니다. 너는 이 집의 은인이다. 단우는 고개를 숙였습니다. 연화는 그 옆에 서서 말없이 단우의 어깨를 보았습니다. 떨지 않았습니다. 10살짜리 어깨가 생각보다 단단했습니다. 그러나 그날 저녁 도진의 방에서 심부름꾼이 나왔습니다. 관청에 전갈이 갔다는 소문이 돌았습니다. 연화는 그 소문을 듣고 멈췄습니다. 관청. 뭔가 불길한 것이 발밑에서 차오르는 기분이었습니다. 전갈은 다음 날 아침 왔습니다. 관청 포졸 2명이 상단 마당에 들어섰습니다. 말이 많지 않았습니다. 도진과 짧게 이야기를 나누고 그 자리에서 단우를 가리켰습니다. 이 아이를 데려가겠소. 연화는 마구간 쪽에서 그 장면을 보았습니다. 발이 움직이지 않았습니다. 포졸이 설명했습니다. 관청에서 비리를 추적하는 기록관 일을 맡길 사람을 찾고 있다고 했습니다. 상단의 횡령건이 알려지면서 이 아이의 이름이 위로 올라갔다고 했습니다. 숫자를 읽는 사람이 필요하다고 했습니다. 관청에서 먹이고 재우고 가르칠 것이라고 했습니다. 좋은 말뿐이었습니다. 연화는 그 말을 들으면서 단우를 보았습니다. 단우는 포졸 앞에 서서 연화 쪽을 바라보고 있었습니다. 눈이 물기를 머금고 있었습니다. 가겠다, 가지 않겠다, 아무 말도 하지 않은 채 연화의 결정을 기다리고 있었습니다. 연화는 천천히 걸어갔습니다. 단우 앞에 섰습니다. 오래 들여다보았습니다. 장작더미 속에서 무릎을 끌어안고 앉아있던 아이, 빗속에서 종이 뭉치를 품에 꼭 쥐고 있던 아이, 촛불 하나 켜두고 혼자 열흘을 파고들던 아이. 그 아이가 지금 눈앞에 서 있었습니다. 연화는 말하려 했습니다. 가지 마라. 입이 열리지 않았습니다. 그 말은 거짓이었습니다. 자신이 원하는 말이었지 단우에게 맞는 말이 아니었습니다. 장작더미 속에 숨어서 소리로 세상을 배운 아이였습니다. 붓을 쥔 지 열흘 만에 3년치 횡령을 밝혀낸 아이였습니다. 이 아이가 있어야 할 곳은 여기가 아니었습니다. 연화는 고개를 돌렸습니다. 가라. 단 2글자였습니다. 단우의 입술이 떨렸습니다. 형. 가. 연화는 다시 보지 않았습니다. 마구간 쪽으로 걸었습니다. 등을 보였습니다. 멈추지 않았습니다. 뒤에서 단우의 목소리가 들렸습니다. 형, 나 꼭 다시 올게. 연화는 대답하지 않았습니다. 마구간 문을 열고 들어가서 닫았습니다. 그리고 그 자리에 주저앉았습니다. 소리 없이 울었습니다. 이름을 지운 날도 울지 않았습니다. 아버지가 사라진 날도 울지 않았습니다. 열이 올라 쓰러지던 날도 울지 않았습니다. 처음이었습니다. 세월이 흘렀습니다. 연화는 상단에 남았습니다. 마구간 일군에서 시작해 살림을 관리하는 자리까지 올랐습니다. 남장을 풀지 않았습니다. 연이라는 이름으로 살았습니다. 아무도 묻지 않았고 연화도 말하지 않았습니다. 아버지의 행방은 끝내 알지 못했습니다. 장부는 찾지 못했습니다. 객주 패거리는 어느 순간부터 상단 근처에 나타나지 않았습니다.
관청에서 상단 횡령건을 조사하면서 그쪽까지 손이 닿은 것이라는 소문이 돌았습니다. 연화는 그 소문을 들을 때마다 단우를 생각했습니다. 5년이 지났습니다. 어느 봄날 오후였습니다. 상단 마당으로 관리 행렬이 들어섰습니다. 관청 조사관 일행이었습니다. 인근 상단들의 거래, 장부를 점검하러 다니는 중이라고 했습니다. 연화는 마당 한쪽에서 그 행렬을 보았습니다. 행렬 앞에서 내리는 젊은 관리가 있었습니다. 나이는 15, 16쯤 되어 보였습니다. 갓을 쓰고 단정한 관복 차림이었습니다. 걸음걸이가 조용했습니다. 그 사람이 마당을 가로질러 걸어오다 멈췄습니다. 연화를 보았습니다. 연화도 그 얼굴을 보았습니다. 심장이 한 박자 멈췄습니다. 연화. 낯익은 목소리였습니다. 주변 사람들이 고개를 돌렸습니다. 연화라는 이름, 아무도 몰랐던 이름이었습니다. 연화는 움직이지 못했습니다. 젊은 관리가 천천히 걸어왔습니다. 가까이 올수록 얼굴이 선명해졌습니다. 눈매가 남아 있었습니다. 무릎을 끌어안고 어둠 속에서 세상 소리를 듣던 그 눈매가 단우였습니다. 키가 컸습니다. 목소리가 낮아졌습니다. 그러나 연화를 바라보는 눈빛은 5년 전 그대로였습니다. 많이 기다리셨습니까? 연화는 아무 말도 하지 못했습니다. 단우는 품에서 문서 하나를 꺼냈습니다. 비단에 싼 것이 아니었습니다. 관청 문서였습니다. 단정하게 접힌 종이 한 장이었습니다. 연화에게 건넸습니다. 연화가 천천히 펼쳤습니다. 거기에는 이름이 있었습니다. 연화의 본래 이름이었습니다. 그 아래 지워졌던 신분이 적혀 있었습니다. 아버지의 이름도 적혀 있었습니다. 장부 관리인으로서 횡령을 기록하고 증거를 남긴 사람으로, 죄인이 아니라 진실을 지킨 사람으로, 그리고 맨 아래 새로 기록된 삶이 있었습니다. 연화의 이름 아래 5년간의 행적이 적혀 있었습니다. 상단에서 살림을 관리한 것, 장부를 바로잡은 것, 한 아이를 지킨 것. 장부에 남지 않았던 것들이 전부 거기 있었습니다. 연화의 손이 떨렸습니다. 단우가 말했습니다. 아버님 장부도 찾았습니다. 연화가 고개를 들었습니다. 객주 패거리 중 한 명이 숨겨두고 있었습니다. 관청 조사 과정에서 나왔습니다. 그 장부 덕분에 횡령 주모자들 전원이 처벌받았습니다. 연화는 말이 나오지 않았습니다. 아버님이 남기신 것이 헛되지 않았습니다. 오래 침묵이 흘렀습니다. 봄바람이 마당을 지나갔습니다. 연화는 문서를 천천히 접었습니다. 가슴에 대었습니다. 그러다 단우를 보았습니다. 이제 누님이라 불러도 되겠습니까? 단우의 목소리가 낮게 물었습니다. 연화는 웃었습니다. 5년 동안 짓지 않았던 얼굴이었습니다. 이름을 지우기 전 연화였던 시절의 얼굴이었습니다. 그래. 그 한 글자로 충분했습니다. 장부에 남지 않은 이름이 있었습니다. 자신을 지워서 한 사람을 살린 사람. 그 사람이 살린 아이가 결국 그 이름을 세상에 다시 새겼습니다. 어떤 기록은 종이 위에 남지 않습니다. 그러나 사람 위에 남습니다. 그것이 가장 오래가는 장부입니다. 어떤 이름은 기록되지 않습니다. 장부에도 역사에도 사람들의 입에도 남지 않습니다. 그러나 사라진 것은 아니었습니다. 자신의 이름을 지워 한 아이를 살린 사람.
어둠 속에서 세상의 소리를 읽어 진실을 밝혀낸 아이. 그 두 사람의 시간은 종이 위가 아니라 서로의 삶 위에 남았습니다. 숨겨졌던 장부는 결국 세상에 드러났고 지워졌던 이름은 다시 불렸습니다. 그리고 우리는 알게 됩니다. 세상에서 가장 오래 남는 기록은 먹으로 쓰인 글이 아니라 누군가를 위해 버틴 시간이라는 것을. 오늘의 이야기가 마음에 남으셨다면 조용히 구독으로 함께 해주세요. 다음 이야기에서 또 하나의 잊힌 이름을 찾아드립니다.